హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 5వ అధ్యాయాన్ని చూడబోతూ ఉన్నాము. అంటే దీన్నే కృష్ణ భక్తి భావనలో కర్మలు లేదా దాన్ని కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. సో ఆ అధ్యాయాన్ని మనం చూడబోతున్నాం. నిన్న చూసినటువంటి అధ్యాయంలోని ముఖ్యమైనటువంటి అంశాలు ఒక్కసారి మనము జ్ఞప్తికి తెచ్చుకున్నట్లయితే, నిన్నటి అధ్యాయము 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని చూడడం జరిగింది. మరి దివ్య జ్ఞానము అంటే ఆత్మ, భగవంతుడు, అలాగే వారికి మధ్య ఉండేటువంటి సంబంధమును గూర్చి తెలియచేసేటువంటి ఆ ఆధ్యాత్మిక జ్ఞానము. అదే ఆ జీవుడిని పునీతం చేసేటువంటిది, ముక్తిని కలిగించేటువంటిది కూడా అయినటువంటి జ్ఞానము. సో అట్టి ఆ జ్ఞానము నిస్వార్థమైనటువంటి భక్తిమయ కర్మ అంటే కర్మ యోగము యొక్క ఫలంగానే అది లభిస్తుంది అని, అలాగే ఆ గీత యొక్క అత్యంత పురాతన చరిత్రను, అలాగే ఈ భౌతిక జగత్తులో కాలక్రమంలో ఆ భగవంతుని యొక్క అవతారాలు, ఎందుకు ఆయన అవతారాలు తీసుకోవడం జరుగుతుంది, ఎప్పుడు అవతారం తీసుకుంటున్నారు, మరి ఆ అవతారాలను గురించి తెలుసుకోవడం వల్ల ఆ భక్తునికి కలిగేటువంటి ప్రయోజనము అనేటువంటి అంశాలను, అలాగే ఇక్కడ ఆ జ్ఞానాన్ని, ఆ దివ్యమైనటువంటి జ్ఞానాన్ని పొందడానికి అవసరమైనటువంటి ఆ ఆత్మదర్శి అయినటువంటి బోధకుడు అంటే గురువు, ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించవలసినటువంటి అవసరాలు, అంశాలను గురించి భగవంతుడు నిన్నటి అధ్యాయంలో ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు నిన్నటి అధ్యాయంలో వివరించడం జరిగింది. సో ఇక ఈరోజు అధ్యాయాన్ని మనము ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే,
హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము. సో ఈరోజు మనము 5వ రోజు పంచమాధ్యాయము అయినటువంటి కర్మయోగము, అదే కృష్ణ చైతన్యంలో ఆ కృష్ణ చైతన్య సహితమైనటువంటి కర్మలు, దీన్నే కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతున్నాము. మనం చూస్తూ ఉన్నటువంటి భగవద్గీత యథాతథము ఈ అంశాలన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చేసుకొని మనము ఈ అధ్యాయాలని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఈ అధ్యాయం యొక్క అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ద్వారా పలకబడుతూ ఉంది. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. హరే కృష్ణ మాతాజీ, వాయిస్ క్లియర్ గా ఉందా? క్లియర్ ప్రభుజీ. ఓకే, మెసేజెస్ ఉంటే చూస్తున్నాను మెసేజెస్ ప్రభుజీ. హరే కృష్ణ. సో ఆ అర్జునుడు ఈ విధంగా ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మ త్యాగము చేయమని చెప్పావు, మరలా ఇప్పుడు భక్తితో కూడిన కర్మను ఉపదేశించుచున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు చెప్పు అని ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరుగుతుంది. ఇక్కడ మనకు ఆ 2వ అధ్యాయంలో ఆ భగవంతుడు ఆత్మను గురించినటువంటి ప్రాథమిక జ్ఞానము, అది ఆ భౌతిక దేహంలో చిక్కుబడి ఉండేటువంటి విధానము మరియు బుద్ధి యోగముల ద్వారా ఆ పంజరం నుండి బయటపడేటువంటి విషయాలు వివరించడం జరిగింది. అలాగే జ్ఞాన స్థితిలో ఉన్నవాడు నిర్వహించవలసినటువంటి విధులు ఏమిటి అనేటువంటిది ఆ కర్మయోగమైనటువంటి 3వ అధ్యాయంలో వివరించారు. ఇక అన్ని రకాలైనటువంటి యజ్ఞకరములు ఆ జ్ఞానంలోనే సమాప్తి చెందుతాయని 4వ అధ్యాయమైనటువంటి ఆ దివ్య జ్ఞానంలో భగవానుడు అర్జునునికి ఉపదేశించి చెప్పడం జరిగింది. ఇక చివరికి ఆ 4వ అధ్యాయం చివరిలో కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తుంటారు. ఆ అర్జునుని ఉపదేశిస్తూ మేల్కొని ఆ పరిపూర్ణమైనటువంటి జ్ఞానంలో నిలిచియుండి యోగంలో స్థిరుడవై అన్నారు. ఆ పరిపూర్ణమైనటువంటి జ్ఞానంలో నిలిచియుండి ఆ యుద్ధం చేయమని చెప్తూ ఉన్నాడు. అంటే ఆ భక్తి భావనలో కర్మలు చేయమని చెప్పాడు. సో కనుక అంతకుముందేమో ఆ అర్జునుడు భావించినటువంటిది ఏంటంటే, మొదట ఆ కర్మలన్నీ కూడా త్యాగం చేయమని చెప్పావు, మరలా ఇప్పుడేమో నన్ను ఆ భక్తితో కూడినటువంటి కర్మలను చేయమని అంటూ ఉన్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో నేను అవగాహన చేసుకోలేకపోతున్నాను. కాబట్టి దయచేసి నాకు ఈ రెండింటిలో ఏది ఉత్తమమైనదో, ఏది ప్రయోజనకరంగా ఉంటుందో వివరించు కృష్ణ అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతూ ఉంటుంది. ఇక దానికి ఆ భగవానుల వారి యొక్క సమాధానము శ్రీ భగవానువాచ సన్యాస కర్మ యోగచ్చ నిశ్రేయ సకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మ యోగో విశిష్యతే. కృష్ణ భగవానుల వారి యొక్క సమాధానం ఈ విధంగా చెప్తున్నారు ఆయన. కర్మ సన్యాసము అంటే కర్మలను పనులు త్యజించడము,
మరియు భక్తిలో కర్మ అంటే కర్మ యోగము రెండు కూడా మోక్షాన్ని కలగజేస్తాయి. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే భక్తితో కూడిన కర్మయే ఉత్తమము అర్జున అంటూ ఆయన సమాధానం చెప్పడం జరిగింది. అంటే ఇక్కడ కర్మలను త్యజించడము, అలాగే భక్తి భావనలో కర్మలు చేయడము అంటే భక్తి యోగము లేదా కర్మ యోగము అనేటువంటి ఆ రెండు కూడా మోక్షాన్ని కలగజేసేటువంటివే. అంటే జీవుడు ఉన్నతి చెందడానికి, ఆ జీవుడు తన యొక్క పరమగమ్యాన్ని చేరుకోవడానికి ముక్తిని కలగజేసేటువంటివే ఆ రెండు కూడా. కానీ ఆ కర్మలను త్యజించి ఉండుడు కంటే, అంటే కర్మ సన్యాసము కంటే ఆ భక్తిలో ఆ భక్తియుతమైనటువంటి సేవలు చెయ్యడమే, అంటే ఆ భక్తితో కూడినటువంటి కర్మలను మనము ఆచరించడమే ఉత్తమము అర్జున అంటూ ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం ఇవ్వడం జరిగింది. అయితే ఇక్కడ ఆయన కర్మలను మానవేయమంటలేదు, కర్మలు చేయమంటున్నారు. కానీ ఆ కర్మల యొక్క ఫలాలను వదిలివేయమంటున్నారు. కర్మ ఇంతకుముందు కూడా మనము ఆయన చెప్పడం జరిగింది, కర్మలు చేయడానికి మాత్రమే నీవు అధికారివి, ఆ కర్మ ఫలాలకు నీవు అధికారివి కాదు అలా అని చెప్పేసి కర్మలు చేయకుండా ఉండవద్దు అని కూడా చెప్పారు. సో అదే ఇక్కడ చెప్తున్నారు ఆయన. ఏదైతే కర్మలు చేస్తూ ఉన్నామో అవి ఆ భగవంతుని సంబంధంలో మనమంతా కూడా ఆ భగవంతుని యొక్క సేవకులము. కృష్ణ చైతన్యంలో ఉన్నటువంటి ప్రతి ఒక్కరు కూడా అవగాహన చేసుకోవలసినటువంటిది, మనమంతా ఆ భగవంతుని యొక్క సేవకులము అనేటువంటి అంశాన్ని గమనించినప్పుడు వారు ఆ భక్తిలో పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది. సో ఆయన అందుకే అంటున్నారు ఇక్కడ, ఆ భగవంతుడు అంటున్నాడు, బట్ డూ ఇట్ ఫర్ మీ. నువ్వేవైతే చేస్తూ ఉన్నావో కర్మలు అవి నా కొరకు చెయ్యి. అంటే మనం ఇంతకుముందు కూడా యజ్ఞాలు ఏదైతే ఉన్నాయో విష్ణు ప్రీత్యర్థం చేయమన్నారు. సో కాబట్టి ఆ చేసేటువంటి పనులన్నీ కూడా ఆ భగవంతుని సంబంధంలో చేసినట్లయితే, అంటే ఆ భక్తి యుతమైనటువంటి కర్మలను చేసినట్లయితే, అంటే మనం ఇంతకుముందు చూసినటువంటి అధ్యాయంలో అకర్మలుగా చెప్పబడేటువంటివి అవి చేసినట్లయితే మనకి ఏం కావాలనో అవి ఆ భగవంతుడు చూసుకుంటాను అని చెప్తున్నారు. సో అదే చెప్తున్నారు ఇక్కడ, బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్స్ ఫర్ యూ. నీకు ఏ ఫలాలు కావాలనో ఆ ఫలాలను నేను అందిస్తాను, అంతేకాని నీవు ఫలాలను ఆశిస్తూ కర్మలు చేయొద్దు అని చెప్తున్నారు. కాబట్టి ఆ ఫలాపేక్ష రహితమైనటువంటి నిష్కామ కర్మలను ఆయన ఇక్కడ మనకి బోధిస్తూ ఉన్నారు. సాధారణంగా మనము కామ్య కర్మలలో ఉండేటువంటి వారము లేదా సాధారణమైనటువంటి కర్మలలో ఉండి ఒక భక్తి భావనలో లేకుండేటువంటి వారు ఏదైనా సంపాదించినట్లయితే, ఇది నేను సంపాదించుకున్నాను, ఇది నా యొక్క కష్టార్జితము, దీని ద్వారా నేను నాకు కావలసిన వాటిని, నా భౌతికమైనటువంటి సుఖాలకు సంబంధించినటువంటి వాటిని నేను పొందుతాను. అంటే ఒక బాగా సంపాదించితే ఒక బాగా ఉన్నటువంటి కారు కొనుక్కోవడం, లేదా పెద్ద ఫోన్ కొనుక్కోవడం, పెద్ద టీవీ కొనుక్కోవడం, లేదా పక్క వాళ్ళకంటే ఎక్కువ ఉన్నది కొనాలి అనేటువంటి ఒక భావనలో ఉంటుంటాం. అలా కాకుండా ఒకవేళ భక్తి భావనలో ఉన్నటువంటి వారు సంపాదించినట్లయితే వారు ఎప్పుడు కూడా ఈ విధంగా అది ఆ భగవంతుని కృప వల్ల, ఆ భగవంతుని దయ వల్ల నాకు ఇది లభించింది అనేటువంటి ఒక భావనలో ఉంటారు అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారు, జ్ఞేయస నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్ద్వందో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మ ఫలాలను ద్వేషించని వాడు, అలాగే వాటిని కోరుకోని వాడు నిత్య సన్యాసి అనబడతాడు అర్జున అంటూ చెప్తున్నారు. ఓ మహాబాహులు కలిగినటువంటి అర్జున, సకల ద్వంద్వాల నుండి విడిబడిన అలాంటి వ్యక్తి సులభంగా భవబంధనాల నుండి విముక్తి పొందుతాడు అని తెలియచేస్తున్నారు. అంటే పూర్తిగా కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు తన కర్మ ఫలాల పట్ల ద్వేషం గాని అలాగే కోరికను గాని లేకుండా ఉంటారు అని చెప్తారు. ఆ కారణంగా అతడు నిత్య సన్యాసి అయి ఉంటారు అని చెప్తున్నారు. కాబట్టి ఎవరైతే తను చేసేటువంటి
అంటే ఎవరైతే కృష్ణ భక్తి భావనలో ఉంటున్నారో, ఎవరైతే కృష్ణ చైతన్యంలో ఉంటున్నారో అటువంటి వారు తాను చేసేటువంటి ఆ కర్మల ఫలాల పట్ల, అంటే కర్మ ఫలాల పట్ల ద్వేషాన్ని గాని, కోరికను గాని కలిగి ఉండరు అని చెప్తున్నారు. సో అటువంటి వారు నిత్య సన్యాసి అనబడతారు అని చెప్తున్నారు. అటువంటి వారు ఈ అన్ని ద్వంద్వాల నుండి, సుఖదుఖాలు, లాభ నష్టాలు, అభయాలు అనేటువంటి వాటన్నిటి నుండి కూడా బయటపడి సులభంగానే ఈ భవబంధనాల నుండి, ఈ సంసార సాగరాల నుండి, ఈ భౌతిక ప్రపంచం నుండి విముక్తి పొందబడతారు అర్జున అంటూ తెలియచేస్తున్నారు కృష్ణ భగవానుల వారు. సో ఇక్కడ కర్మ త్యాగము అంటే కర్మ సన్యాసము, భక్తి యోగములో భక్తి యోగమే మహోన్నతమైనది, సరళమైనటువంటిది, ఆచరించడానికి వీలైనటువంటిది అనేటువంటి అంశాన్ని తెలియచేయడానికి ఒక ఉదాహరణగా, అంటే ఆ వైరాగ్యం యొక్క సరైనటువంటి అవగాహన భక్తి భావనలో ఉండడమే అనేటువంటి దానికి మనము ఆ భాగవోత్తముడు అయినటువంటి రాజా అంబరీష్ను, అలాగే తేజోమయుడు మహోన్నతమైనటువంటి జ్ఞాని అయినటువంటి ఆ దుర్వాస ముని వారిద్దరి మధ్య జరిగినటువంటి సంఘటన మనం గుర్తు చేసుకున్నట్లయితే అది మనకి కర్మ సన్యాసము కంటే కూడా ఆ కర్మ యోగము, భక్తి యోగం ఏదైతే ఉందో అదే ఉన్నతమైనది అనేటువంటిది అవగాహన అవుతుంది. సో అంబరీషుడు అనేటువంటి రాజు ఆయన తాను అన్ని వదిలివేయకుండానే, అంటే తను యొక్క ధర్మం అయినటువంటి రాజ్యాన్ని పరిపాలిస్తూ ప్రజలనంతా కూడా సక్రమంగా పరిపాలిస్తూ, కాకపోతే నిరంతరం కూడా ఆ భగవంతుని యొక్క ధ్యాసలోనే కృష్ణ చైతన్యంలో ఉండేవారు అని చెప్తారు. అందుకే ఆయన భాగవోత్తముడు. ఆయన యొక్క భక్తికి మెచ్చి ఆ విష్ణుమూర్తి ఎప్పుడు కూడా ఆయనకి విష్ణు చక్రాన్ని రక్షణగా ఉంచేవారు అని చెప్తారు. మరి అటువంటి ఆ అంబరీషుడు ఎప్పుడు కూడా ఆ విష్ణువు యొక్క ఏకాదశి వ్రతాలు చేయడము, అలాగే ద్వాదశి పారాయణం చేయడము చేస్తూ ఉంటుంటారు. అలాగే ఒక సమయంలో ఆయన ఏకాదశి వ్రతం చేసి సంపూర్ణమైనటువంటి ఆ వ్రతాన్ని పూరించి ఆ ద్వాదశి పారాయణ గడియలలో ఆ దీక్ష విరమణ చేసేటువంటి సమయంలో ఆయన అక్కడ ఉండేటువంటి బ్రాహ్మణులను, పండితులను అందరినీ పిలిచి సత్కరించడము, వారికి చేయడం జరుగుతుంది. అటువంటి సమయంలో ఆయన దగ్గరకు ఆ మహాముని అయినటువంటి దుర్వాసముని వస్తారు అని చెప్తారు. ఆయన్ని కూడా సాదరంగా ఆహ్వానపరిచి ఆయనకి ఆతిథ్యము ఇస్తాను అని అంటే, అంబరీష, నేను దూరం నుంచి వచ్చాను, అలసిపోయాను కాబట్టి నదికి వెళ్ళి స్నానం చేసి వస్తాను, ఈ లోపల నీ ఏర్పాట్లు నీవు చేసుకో అని చెప్పి వెళ్తాడు. అయితే ఆ నదికి వెళ్ళినటువంటి అంబరీషుడు రావడము లేట్ అవుతూ ఉంటుంది. ఇక్కడ ఈ ద్వాదశి పారాయణ గడియలు అయిపోతూ ఉంటుంటాయి. అటువంటి సమయంలో అక్కడ పక్కన ఉన్నటువంటి బ్రాహ్మణులు, ఆ పండితులు చెప్తారు, రాజా, మీరు చేసినటువంటి ఈ దీక్ష ఫలం మీకు లభించాలి అంటే మీరు ఈ పారాయణం, అంటే ఈ దీక్ష విరమణ చెయ్యాలి. దానికోసం మీరు అతిథిని పిలిచారు కాబట్టి అతిథి రాకుండా భోజనం స్వీకరించడం అనేటువంటిది మర్యాద కాదు కనుక శుద్ధ జలాన్ని స్వీకరించండి, తద్వారా దీక్ష విరమించినట్లు అవుతుంది, అతిథి కోసం మీరు వెయిట్ చేసినట్లు అవుతుంది అని చెప్తే సరే అని ఆ తులసి తీర్థం తీసుకొని దీక్ష విరమణ చేస్తారు. అదే సమయంలో అక్కడికి వచ్చినటువంటి ఆ అంబరీషుడు, మూర్ఖుడా, నన్ను అతిథిగా పిలిచి నేను రాకముందే నీవు దీక్ష విరమణ చేస్తావా, నువ్వు ఆహారం తీసుకుంటావా అని చెప్పేసి కోపించి, ఏం తెలుసుకోకుండా కోపించి ఆ మహాముని, అన్ని లోకాలను తిరగగలిగినటువంటి ఆ దుర్వాసముని తన కోపాన్ని జయించలేనటువంటి వాడుగా ఉండి ఆ జఠలంలోని ఒక ఎంట్రుకను తీసి మహారాక్షసిని తయారు చేసి ఆ అంబరీషుని మీదకి పంపుతాడు. వెంటనే విష్ణు చక్రము ఎప్పుడు కూడా ఆ విష్ణువు, ఆ భగవంతుడు తన భక్తులతోనే ఉంటుంటాడు ఎప్పుడు కూడా. సో వెంటనే ఆ మహారాక్షసిని భస్మం చేసేస్తుంది. చేసి ఇక ఆ దుర్వాసుడు ఎమ్మడబడుతుంది ఆ విష్ణు చక్రం. ఇక దుర్వాసుడు ముల్లోకాలు తిరుగుతూ ఉంటాడు. మొదటగా బ్రహ్మ దగ్గరికి వెళ్తాడు. బ్రహ్మ అంటాడు, నీవు చేసినటువంటి అపరాధం విష్ణువు భక్తులకి, మరి విష్ణువుతో నేను వైరాగ్యం పెట్టుకోలేను, ఆయన తలుసుకుంటే నా యొక్క బ్రహ్మ పదవి కూడా పోతుంది, కాబట్టి నేను నిన్నేం కాపాడలేను అంటాడు. అలాగే మరలా అక్కడి నుంచి శివుడి దగ్గరికి వెళ్తాడు. శివుడి దగ్గరికి వెళ్తే
ఆ కైలాసానికి వెళ్తే శివుడు అంటాడు, నీవు విష్ణువుతో కోపానికి గురయ్యావు, నేను నిన్ను రక్షించలేను అంటాడు. నువ్వు విష్ణు దగ్గరికి వెళ్ళు అంటే విష్ణు దగ్గరికి వెళ్తాడు. విష్ణు దగ్గరికి వెళ్తే ఆ విష్ణు అంటాడు, నా భక్తులతోనే నేను ఎప్పుడు ఉంటుంటాను, కాబట్టి నా భక్తులకు నువ్వు అపచారం చేశావు, కాబట్టి నేను నిన్ను రక్షించను, నువ్వు వెళ్ళి మళ్ళీ నా భక్తుడినే వేడుకో, ఆయనే నిన్ను రక్షిస్తాడు అంటే తిరిగి వచ్చి మరలా ఆ అంబరీషుడిని వేడుకుంటాడు. అంబరీష, పొరపాటైంది, నేను నీ విషయంలో పొరపాటు చేశాను అని అంటే, అప్పుడు ఆ అంబరీష్ రాజు అంటాడట, ఆ విష్ణువుని ధ్యానిస్తాడు. ఆయన మహోన్నతులు అతిథి, మన యొక్క అతిథి, మొదట్లో ఆ ముని ఎడ నాకు ఏ విధమైనటువంటి గౌరవం ఉందో ఇప్పుడు కూడా అదే విధంగా ఉంది, ఆయన్ని మన్నించండి అని వేడుకుంటే ఆ విష్ణు చక్రం శాంతించి విష్ణు దగ్గరికి వెళ్ళిపోతుంది అని చెప్తారు. ఆ తర్వాత ఆయన ఆ దుర్వాస ముని ఆ అంబరీషుడి యొక్క ఆతిథ్యం తీసుకొని ఆయన్ని దీవించి ప్రజలు సుఖశాంతులతో ఉండాలి అని దీవించి వెళ్ళిపోతారు అని చెప్తారు. సో ఈ విధంగా ఆ భక్తి భావనలలో ఉండడమే, భక్తియే సర్వోన్నతమైనది, సరళమైనది అనేటువంటి విషయాన్ని మనము ఈ విధంగా అవగాహన చేసుకోవచ్చు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, సాంఖ్య యోగౌ పృథగ్బాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్తి తస్సమ్యక్ ఉభయోర్విందతే ఫలం. కేవలము అజ్ఞానులే, జ్ఞానం లేనివారే భక్తి యోగమును అంటే కర్మయోగమును, భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనమునకు అంటే సాంఖ్య యోగము భిన్నమైనదిగా పలుకుదురు. కానీ ఈ రెండు మార్గములలో ఏ ఒక్క దానిని సమగ్రంగా అనుసరించినను రెండింటి ఫలమును పొందగలరని పండితులు చెప్పుదురు అర్జున అంటూ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు. అంటే ఇక్కడ భక్తి యోగము అలాగే కర్మ సన్యాసం ఏదైతే ఉన్నాయో ఇవన్నీ కూడా రెండూ కూడా ఒకటే. ఆ రెండు మార్గాలలో దేనిని అనుసరించినా ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందగలవచ్చు, అంటే ఆ రెండింటిని చేసినటువంటి ఫలం లభిస్తుంది. కానీ ఎవరైతే వారి అజ్ఞానము ద్వారా మాత్రమే ఈ రెండు వేరు, అంటే ఆ కర్మ సన్యాసము కర్మయోగము వేరు అనేటువంటి భావనలో ఉంటారు. కానీ ఈ రెండింటిలో ఏ ఒక్క మార్గాన్ని సక్రమంగా ఆచరించినను ఆ రెండింటి ద్వారా ఏదైతే ఫలాలను పొందవచ్చో ఆ ఫలాలను పొందవచ్చు అర్జున, అది పండితుల యొక్క అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. ఇంకా చెప్తున్నారు ఆయన, యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ య పశ్యతి స పశ్యతి. విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందగలిగే స్థితిని భక్తితో కర్మలను ఆచరించడం ద్వారా కూడా పొందవచ్చు. సో ఇంతకుముందు ఏదైతే ఆ విశ్లేషణాత్మకమైనటువంటి అధ్యాయం అంటే ఆ కర్మ సన్యాసము అని చెప్పబడేటువంటి దాని ద్వారా పొందగలిగేటువంటి స్థితులు ఏవైతే ఉన్నాయో అదే స్థితిని భక్తి ద్వారా కర్మలను ఆచరించడం ద్వారా, అంటే అకర్మలు చేయడం ద్వారా కూడా, అంటే నిష్కామ కర్మలను చేయడం ద్వారా కూడా పొందవచ్చు అని చెప్తున్నారు. కాబట్టి కర్మ సన్యాసము మరియు కర్మయోగము ఒక్కటే అని ఎవరైతే చూస్తూ ఉన్నారో వారే యథార్థాన్ని దర్శించినట్లు అర్జున అని చెప్తున్నారు. సో కాబట్టి ఈ రెండింటిలో దేనిని ఆచరించడం ద్వారా, అంటే ఈ రెండు అంటే ఏది ఆచరించినా ఒకే రకమైనటువంటి ఫలాలు వస్తూ ఉన్నాయని చెప్పారు. కాబట్టి కర్మ సన్యాసము మరియు కర్మయోగము ఒకటే అని చూసిన వాడే నిజంగా ఉన్నది ఉన్నట్లు, అంటే వాస్తవాన్ని అంటే యథార్థాన్ని సూచినట్లు అర్జున అంటూ చెప్తూ ఉన్నారు. యోగ యుక్తో విశుద్ధాత్మ విజితాత్మా జితేంద్రియః సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. సో ఇంకా చెప్తున్నారు ఆయన,
భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనసు ఇంద్రియ నిగ్రహము కలిగి సమస్త జీవులలో ఉండే ఆత్మ, తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసినా ఎలాంటి దోషము అంటదు అని చెప్తున్నారు. అంటే ఇక్కడ ఎవరైతే భక్తితో పనిచేసేటువంటి వాడు, విశుద్ధ ఆత్మను కలిగి ఉన్నటువంటి వారు, అంటే కృష్ణ భక్తి భావన ద్వారా మోక్ష పదంలో ఉన్నటువంటి వాడు అని చెప్తున్నారు ఇక్కడ. ప్రతి జీవుడు కూడా ఆ ఆ కృష్ణ భక్తి భావన ద్వారానే వారు ఆ ఏ కర్మ చేసినా, కృష్ణ భక్తి భావనలో ఏ కర్మలు చేసినా వారికి ఎటువంటి దోషము ఉండదు అని చెప్తున్నారు. సో అలా ఆ భక్తి భావనతో పనిచేసేటువంటి విశుద్ధాత్ముడు మనసుని, ఇంద్రియాలను తన ఆధీనంలో ఉంచగలిగినటువంటి వాడు, అలాగే అన్ని జీవులలోనూ తనలోనూ ఉండేటువంటి ఆత్మ, ఆ భగవంతుని యొక్క అంశయాన్ని తెలుసుకున్నటువంటి వారు ఎవరైతే ఉన్నారో వారు కర్మలు చేస్తూ ఉన్నా కానీ అవి బంధనాలు కావు అని, అంటే ఆ కర్మల వల్ల ఎలాంటి దోషము అంటదు, ఎలాంటి బంధనము ఉండదు అని తెలియచేస్తున్నారు. సో ఇక్కడ భాగవతం ప్రకారంగా 9 రకాలైనటువంటి భక్తి విధానాలు మనకి చెప్తూ ఉంటారు. శ్రవణము, కీర్తనము, స్మరణము, పాదసేవనము, అర్చనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము అనేటువంటి 9 రకాలైనటువంటి నవవిధ భక్తి మార్గాలు అని చెప్తుంటారు. సో ఈ నవవిధ భక్తి మార్గాలలో స్మరణం అంటే శ్రవణం అంటే ఆ భగవంతుని యొక్క లీలల గురించి, ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క కర్మల గురించి వినడము, అది ఇక్కడ శ్రవణం అవుతుంది. మొదటి భక్తి విధానాలలో మొదటి మార్గం అంటే ఆ భగవంతుని యొక్క లీలల గురించి వినడం కూడా ఒక భక్తి అవుతుంది అని చెప్తుంటారు. సో కాబట్టి ఆ భగవద్గీత, భాగవతం వంటి వాటిని గురువుల ద్వారా వినడము లేదా అనేటువంటిది మనకి ఒక భక్తి అవుతుంది. మొదటి భక్తి మార్గాలలోని మొదటిదైనటువంటి శ్రవణం అది. అలాగే కీర్తనము, ఆ భగవంతుని గురించి కీర్తించడము. సో ఇక్కడ శ్రవణమునికి రాజా, ఇక్కడ ఈయన ఉన్నటువంటి పరీక్షిత్ మహారాజుని ఉదాహరణగా తీసుకుంటారు. అలాగే కీర్తనం, ఆ భాగవతాన్ని పరీక్షిత్ మహారాజుకు బోధించినటువంటి సుఖదేవ గోస్వామి ఆ కీర్తనము ద్వారా భక్తిని సాధించినటువంటి వారు. స్మరణం అంటే ఆ భగవంతుణ్ణి ఎప్పుడు కూడా రిమెంబరింగ్, ఆ భగవంతుణ్ణి గుర్తు పెట్టుకోవడం, ఆ భగవంతుణ్ణి ఎప్పుడు పలకడం ఆయన గురించి. సో ఇక్కడ అటువంటి ఆ భక్తికి ఉదాహరణగా భక్త ప్రహ్లాదుడిని తీసుకుంటాము. అలాగే పాదసేవనం, సో ఆ భగవంతుని యొక్క పాద పద్మాల సెంత నిరంతరము ఉండేటువంటి సేవ, అది ఆ లక్ష్మీమాత తీసుకున్నారు. ఇక అర్చనము అంటే ఆ భగవంతుని యొక్క సాకార రూపం పైన మన దృష్టిని పెట్టి ఆ సాకార రూపాన్ని పూజించడము అనేటువంటిది అర్చన విధానము. ఇక వందనము, ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉండడము, ఆయనకి ప్రార్థనలను చేయడము, దానికి ధ్రువుడు ఎగ్జాంపుల్ గా చెప్తారు. దాస్య భక్తి, సో అంటే ఆ భగవంతునికి సేవ చేయడం ద్వారా సేవకుడుగా ఉంటూ భక్తి ఉండడం కూడా ఒక భక్తి అని చెప్తారు, అది హనుమాన్. ఇక స్నేహభావ భక్తి, సో ఆయనతో స్నేహితంగా ఉంటూ, మంచి స్నేహితుడుగా ఉంటూ, మిత్రుడుగా ఉంటూ చేసేటువంటి భక్తి, అది అర్జునుడు అని చెప్తాము. ఇక పరిపూర్ణంగా ఆ భగవంతుడికి నివేదించుకోవడం, ఆత్మ నివేదనము అని చెప్తారు. సో ఇది ఉదాహరణకి బలి చక్రవర్తిని మనము ఉదాహరణగా తీసుకోవచ్చు. ఆత్మ నివేదనం, ఆయన అడగగానే పరిపూర్ణంగా ఆయన తను తాను సమర్పించుకున్నటువంటి వాడు ఆ బలి చక్రవర్తి. సో ఈ విధంగా ఆ భక్తి మార్గాలను మనము తెలుసుకోవచ్చు. ఇంకా చెప్తున్నారు, బ్రహ్మణ్యాదాయ కర్మాణి సంఘం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంబసా. ఇంకా ఆయన చెప్తున్నారు, ఫలితాలను భగవంతునికి అప్పగించి,
ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామర ఆకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితుడు కాడు అని చెప్తున్నారు. సో తామరాకులు, ఈ తామర అనేటువంటిది నీటిలో ఉంటూ ఉంటుంది. కానీ ఆ తామరాకు బయట దిగానే మొత్తం ఎక్కడ కూడా నీటిని అంటించుకొని ఉండదు. అంటే అలాగే ఎవరైతే తాను చేసేటువంటి పనుల యొక్క ఫలితాలను భగవంతునికి అప్పజెప్పి ఆ ఫలితాలపైన ఆసక్తులు లేకుండా తాను చేసేటువంటి కర్మలు తన యొక్క కర్తవ్యము అనే భావనతో ఎవరైతే వాటిని చేస్తూ ఉంటారో, తన యొక్క విధిగా వాటిని చేస్తూ ఉంటుంటారో, అటువంటి వారు తామరాకు ఏ విధంగా అయితే తన చుట్టూ నీరు ఉన్నా ఆ నీటితో అది తడవకుండా ఉంటుందో, అలాగే తన చుట్టూ ఉన్నటువంటి ఈ బంధనాలన్నింటికీ కూడా అతడు ప్రభావితుడు కాడు. ఈ బంధనాలలో, ఈ భౌతిక బంధనాల ఈ వాటికి అతడు ప్రభావితుడు కాడు అర్జున అంటూ చెప్తూ ఉన్నారు. సో దానికి మనము ఉదాహరణగా శ్రీల ప్రభుపాదుల వారిని తీసుకోవచ్చు. ఎందుకంటే శ్రీల ప్రభుపాదుల వారు యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికాకు వెళ్ళినప్పుడు అక్కడ హిప్పీ కల్చర్ అంతా ఉండేటువంటిది అంటారు. అంటే ఎక్కడ మనం అక్కడ భోగభూమిగా ఉండేటువంటి ఆ పాశ్చాత్య దేశాలలో అక్కడ నాగరికత అంతా డిఫరెంట్గా ఉండేటువంటి, మరి అక్కడికి వెళ్ళినటువంటి వారు ఆ కల్చర్లో అంతా మత్తు పదార్థాలకి, డ్రింకింగ్, అన్నిటికీ, స్మోక్ అన్నిటికీ కూడా ఆనవాలుగా ఉండేటువంటి ఆ ప్రదేశాలలో ఆయన ఉండి వాటికి ప్రభావితుడు కాకుండా ఆయన వారందరినీ కూడా మన ఆధ్యాత్మికత వైపుకు మరల్చగలిగినటువంటి వారు. సో ఎందుకంటే వారు ఎటువంటి ఫలాపేక్ష లేకుండా భగవంతుని ప్రీత్యర్థం కొరకు తన గురువు గారు ఇచ్చినటువంటి ఆజ్ఞ మేరకు వారు పాశ్చాత్య దేశాలకు వెళ్ళి మన ఈ ఆధ్యాత్మికత్వాన్ని, కృష్ణతత్వాన్ని అక్కడ ప్రజలకు పరిచయం చేశారు. సో కనుక వారు అక్కడ వాటికి ప్రభావితులు కాకుండా అంటే ఇక్కడ ఈ ఆధ్యాత్మిక భగవంతుని వైపుకు వారందరినీ కూడా మరల్చడం జరిగింది అని చెప్తారు. సో అలాగే ఇంకా చూసినట్లయితే చెప్తూ ఉన్నారు ఇక్కడ, సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో ఆయన చెప్తూ ఉన్నారు, దేహదారి అంటే ఈ దేహాన్ని ధరించినటువంటి ఆత్మ తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా, కర్మ చేయడానికి కారణము కాకుండా ఉండి 9 ద్వారాలు ఉన్న నగరంలో, అంటే ఈ భౌతిక దేహంలో, ఈ భౌతిక శరీరంలో సంతోషంగా నివసిస్తాడు అని చెప్తారు. అంటే ఈ జీవుడు తనకు కలిగేటువంటి ఈ భౌతిక సంగత్వం వలన కలిగినటువంటి వాటన్నిటిని కూడా, స్వభావాలన్నింటినీ కూడా నియంత్రించుకొని అన్ని కర్మలను కూడా మానసికంగా త్యజించినప్పుడు, కర్మ చేయకుండా, కర్మలు చేయడానికి కారణం కాకుండా ఉండి ఆ 9 ద్వారాలు ఉన్నటువంటి నగరంలో, ఒక నగరంలో జీవిస్తున్నాము అంటే ఈ దేహంలో జీవిస్తూ ఉన్నాడు, ఈ దేహాల్లో పొంది ఆ దేహంలో ఉంటున్నాడు. ఆ 9 ద్వారాలు ఉన్నటువంటి నగరంలో సంతోషంగా నివసిస్తాడు అని చెప్తున్నారు. మరి ఏమిటి ఆ ద్వారాలు? 9 ద్వారాలు ఈ దేహానికి ఉన్నవి అన్నట్లయితే మనం అందరూ ఒకసారి గుర్తు చేసుకున్నట్లయితే మనకి 2 చెవులు ఓపెన్ ఉంటాయి, అలాగే ఒక నోరు, అలాగే 2 నాసికారంధ్రాలు, 2 కళ్ళు, అలా అపాన వాయువు అది, అలాగే జననేంద్రియం, ఇవి 9 ఓపెనింగ్స్ మన దేహానికి ఉండేటువంటి. సో కనుక ఈ దేహము నవద్వారపురి అని చెప్తారు. 9 ద్వారాలను కలిగి ఉన్నటువంటి ఒక పురం, నగరం లాంటిది. ఆ నగరంలో ఆ జీవుడు సంతోషంగా ఎప్పుడు ఉండగలుగుతాడంటే తన స్వభావాలను నియంత్రించుకొని, ఇక ఎటువంటి కర్మ అంటే ఎక్కడ అకర్మ విధానంలో ఉన్నట్లయితే అతడు ఈ దేహంలో సంతోషంగానే ఉండగలుగుతాడు. అంటే ఆ ఇంద్రియాలను, మనస్సుని ఆధీనంలో ఉంచుకోగలిగినప్పుడు అతడు ఈ దేహంలో సంతోషంగా జీవించగలుగుతాడు అని చెప్తూ ఉన్నారు.
ఇంకా చెప్తున్నారు ఆయన, నాదత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. భగవానుడు ఎవరి పాపమును గాని పుణ్యమును గాని గ్రహింపడు. అంటే ఎవరి పాప పుణ్యాలతో భగవంతునికి ప్రమేయం లేదు అని చెప్తున్నారు. వారు చేసుకునేవే వారు అయినను జీవులు వారి యొక్క నిజ జ్ఞానమును ఆవరించడి అజ్ఞానము చేత మోహము నొందుతున్నారు. సో ఆ జీవుల యొక్క జ్ఞానం ఇంతకుముందే చెప్పుకున్నాం, వివిధ ఆవరణాలుగా జీవుడిలో ఉండేటువంటి జ్ఞానము అజ్ఞానం చేత ఆవరించబడి ఉంటుంది అని చెప్తున్నారు. సో ఆ విధంగా అజ్ఞానం చేత ఆవరించబడి ఉన్నటువంటి ఆ జ్ఞానం వలన, అంటే అజ్ఞానం ద్వారా ఆ జీవులందరూ కూడా మోహానికి గురవుతూ ఉన్నారు. అంతేకాని ఎవరు చేసుకునేటువంటి ఆ పాప పుణ్యాలతో భగవంతునికి ప్రమేయం లేదు అని చెప్తున్నారు. ఎవరు కూడా పాపాలను గాని పుణ్యాలను గాని ఆయనకు ప్రమేయం లేనటువంటిది అని చెప్తారు. సో ఇంకా చెప్తున్నారు, జ్ఞానేన తు తదజ్ఞానం ఏషాం నాసితమాత్మనః తేషామాదిత్యవజ్ఞానం ప్రకాశయతి తత్పరం. అజ్ఞానమును నశింపజేయు జ్ఞానముచే మనుజుడు ప్రకాశవంతుడైనప్పుడు పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపజేయునట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరచును అని చెప్తున్నారు. సో ఇక్కడ ఆ జీవుడులో ఉండేటువంటి జ్ఞానము అజ్ఞానము చేత ఆవరించబడి ఉన్నందువలన అతడు మోహానికి గురవుతున్నారు అని చెప్తున్నారు. ఏ జీవుడైతే, ఏ మానవుడైతే తన అజ్ఞానాన్ని తొలగించుకొని జ్ఞానాన్ని పొందుతూ ఉంటుంటాడో అప్పుడు అతడు ప్రకాశవంతుడైతున్నాడు అని చెప్తున్నారు. ఎలా అంటే, మనకు రాత్రి సమయంలో మన చుట్టూ ఉండేటువంటి అన్నీ కూడా ఉంటాయి, కానీ చీకట్లో మనకి ఏది కూడా కనిపించదు, ఏది కూడా గోచరం అవ్వదు. కానీ సూర్యుడు రాగానే అదంతా కూడా మనకి కనిపిస్తూ అన్నీ కూడా వ్యక్తపరచబడుతూ ఉంటాయి. అదే మాదిరిగా అజ్ఞానము ద్వారా మనము దేనిని కూడా తెలుసుకోలేకుండా పోతున్నాము. ఎప్పుడైతే ఆ అజ్ఞానం అనేటువంటి చీకటిని జ్ఞానము అనేటువంటి వెలుతురు ద్వారా తొలగించుకుంటామో అప్పుడు మనకి అంతా కూడా వ్యక్తమవుతూ ఉంటుంది, యథార్థముని మనము గ్రహింపగలుగుతాము అని తెలియచేస్తూ ఉన్నారు. తద్బుద్ధయస్తదాత్మానః తన్నిష్టాస్తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. బుద్ధి, మనసు, విశ్వాసము, ఆశ్రయము అన్నియును ఆ భగవానుని ఎందే లగ్నమైనప్పుడు, అంటే అవన్నీ కూడా ఆ భగవంతుని ఎందే లగ్నం చేసినప్పుడు మానవుడు సంపూర్ణ జ్ఞానంచే కల్మష రహితుడై ఈ కల్మషాలన్నీ కూడా తొలగించబడి నేరుగా ముక్తి మార్గమున పయనించును అని తెలియచేస్తున్నారు. ఎవడైతే తన యొక్క బుద్ధిని, మనస్సుని, శ్రద్ధ అన్నీ కూడా ఆ భగవంతుని పైన లగ్నం చేసినప్పుడు ఆ పరిపూర్ణమైనటువంటి జ్ఞానము ద్వారా అన్ని కల్మషాల నుండి శుద్ధిపడి ఇక అతడు నేరుగా ఆ మోక్ష మార్గంలో పయనిస్తాడు అని చెప్తారు. అంటే దివ్యమైనటువంటి ఆ పరమ సత్యము శ్రీకృష్ణ భగవానుడు, కృష్ణుడే దేవాది దేవుడు అని వారు చూడగలిగినప్పుడు వారు ఆ మోక్ష మార్గాన్ని ఖచ్చితంగా పయనిస్తూ ఉంటారు, పురోభివృద్ధి చెందుతూ ఉంటుంటారు అని తెలియచేస్తున్నారు. ఆ భగవంతుడు నీ వాస్తవాన్ని తెలుసుకోగలుగుతారు జ్ఞానం ద్వారా అని తెలుపుతున్నారు. సో ఇంకా ఇక్కడ ఆ జ్ఞానము పొందినటువంటి వారు ఆ జీవుల ఎడ, అన్ని జీవుల ఎడ సమదృష్టిని కలిగి ఉంటారు అనేటువంటి విషయాన్ని ఈ శ్లోకంలో భగవంతుడు మనకి తెలియచేస్తూ ఉన్నారు. విద్యా వినయ సంపన్నే బ్రహ్మణే గవిహస్తిని
సునిశైవ స్వపాకే చ పండిత సమదర్శినః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలముతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, అలాగే గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు అని చెప్తున్నారు. అంటే ఆ వినమ్రులైనటువంటి యోగులు అంటే నిజమైన జ్ఞానాన్ని పొందినటువంటి యోగులు ఎవరైతే ఉన్నారో వారి యొక్క ఆ నిజమైనటువంటి జ్ఞాన బలంతో ఆ విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుడినైనా, అలాగే ఆ కుక్క మాంసం తినేటువంటి చండాలుడునైనా, అలాగే ఏనుగుని, కుక్కని, గోవుని అన్నిటిలో కూడా ఆ పరమాత్ముని దర్శిస్తాడు, అందరినీ కూడా సమదృష్టితో చూస్తారు అని తెలియజేస్తున్నారు. సో అంటే కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు, ఆ ఆ వ్యక్తి ఎవరైతే ఉన్నారో, ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వ్యక్తి ఎవరైతే ఉన్నారో వారు జాతుల మధ్య కానీ కులాల మధ్య కానీ ఎటువంటి భేదాన్ని చూడరు అని చెప్తూ ఉన్నారు. సో సాధారణంగా సాంఘిక దృష్ట్యా బ్రాహ్మణుడు, చండాలుడు వేరువేరుగా చూడబడుతూ ఉంటుంటారు, భిన్నులుగా చూడబడుతూ ఉంటారు. అలాగే జాతి దృష్ట్యా ఆ గోవు, కుక్క వేరువేరుగా ఉంటుంది. కానీ అన్నిటిలోనూ కూడా ఆ భగవంతుణ్ణి దర్శించగలిగినటువంటి వారు అన్నిటిలో కూడా ఆ పరమాత్ముని దర్శించడం ద్వారా అన్ని జీవులను కూడా వారు సమదృష్టితో చూస్తారు అని తెలుపుతున్నారు. సో కాబట్టి ఆ పండితుడు సమదృష్టిని కలిగి ఉంటారు అని చెప్తారు. అతడు ఆ అందరిలోనూ కూడా అంటే ఆ బ్రాహ్మణుడిలోను, చండాలుడిలోను పరమాత్ముని చూడగలుగుతారు. అలాగే ఈ గోవులోను, ఆ కుక్కలోను లేదా ఏనుగులోను కూడా ఆ పరమాత్ముని దర్శించగలుగుతారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఇహైవ తైర్జిత సర్గో ఏషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాద్ బ్రహ్మణి తే స్థితాః. సమదృష్టి యందు సంపూర్ణ మనస్సుతో స్థితులైన వారు ఈ జన్మలోనే జనన మరణ చక్రమును జయిస్తారు. వారు భగవంతుని యొక్క దోషరహిత గుణములను కలిగి ఉంటారు కాబట్టి పరమ సత్యమునందే స్థితులై ఉంటారు అని తెలియజేస్తున్నారు. సో ఎవరైతే ఈ సమదృష్టిని కలిగి ఉంటారో అంటే వారు నిజమైనటువంటి జ్ఞానాన్ని పొందుతూ ఉన్నారో, ఆ ఆ నిజమైన ఆ పైన పేర్కొన్న ఇంతకుముందు చెప్పినటువంటి శ్లోకంలో చెప్పబడినటువంటి ఆ జ్ఞాని సమదృష్టి యందు సంపూర్ణ మనస్సుతో ఉండడం వల్ల వారు ఈ జన్మలోనే ఇక ఈ భవబంధనాల నుండి అంటే ఈ జనన మరణ చక్రాలను జయిస్తారు అని చెప్తారు. అంటే పుట్టడము, మరణించడము, మళ్ళీ పుట్టడం, తన కర్మలు చేయడము, ఆ విధమైనటువంటి వాటిని జయిస్తారు అని చెప్తారు. సో వారు ఆ భగవంతుని అంటే ఆ జీవుడి యొక్క వాస్తవికమైనటువంటి ఆ దోషరహితమైనటువంటి గుణాలను కలిగి ఉండడం చేత, ఎందుకంటే ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క అంశే కనుక ఆ దోషరహితమైనటువంటి గుణములను కలిగి ఉన్నటువంటి వారు కావడం చేత ఆ పరమసత్యమునందే వారు స్థితులై ఉంటారు. తద్వారా వారు ఆ ఈ జనన మరణ చక్రాన్ని అధిగమించగలుగుతారు అర్జున అంటూ చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, ఏహి సంస్పర్శజా భోగా దుఃఖ యోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. భౌతిక ఇంద్రియాలతో సంబంధము కలిగే బాహ్య సుఖాలు దుఃఖహేతువులు. ఏదైతే ఈ ఇంద్రియ తృప్తి కోసం మనం పొందేటువంటి సుఖాలు ఏవైతే ఉన్నాయో, ఈ భౌతిక ప్రపంచంలో మనం పొందేటువంటి ఈ సుఖాలు ఏవైతే ఉన్నాయో ఇవి దుఃఖ హేతువులు అర్జున అని చెప్తూ ఉన్నారు. కాబట్టి భౌతిక ఇంద్రియాలతో సంబంధాన్ని కలిగి ఉండేటువంటి ఈ బాహ్య సుఖాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా దుఃఖ హేతువులు. ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతము ఉంది. కాబట్టి వివేకవంతుడు అంటే పరిపూర్ణమైనటువంటి ఆ జ్ఞానాన్ని పొందినటువంటి వాడు వాటి యందు ఆసక్తుడు కాడు.
సో ఈ భౌతికమైనటువంటి సుఖాలకి వారు ఆసక్తులు కాకుండా ఉంటారు అని తెలియచేస్తున్నారు. అంటే వారు అనాసక్తులుగా ఉండి ఆ విషయాలకు దూరంగా ఉంటారు, వివేకవంతులు అని. అంటే ఈ భౌతికమైనటువంటి సుఖాలకు వారు త్యజించి ఉంటారు అని చెప్తున్నారు. సో సాధారణంగా మనము ఈ ఇంద్రియ వస్తువులు, ఇంద్రియ భౌతిక ఇంద్రియ విషయాలు ఏదైతే ఉన్నాయో అవి దుఃఖ హేతువులు అని చెప్పడానికి మనము కొన్ని ఉదాహరణలు తీసుకున్నట్లయితే, మన ఈ ఇంద్రియాల్లో కళ్ళు సాధారణంగా అవి వాటి పనులు సక్రమంగా, అంటే అనవసరమైనటువంటి నియంత్రణ ద్వారా ఉంటే పర్వాలేదు. అలా కాకుండా ఉన్నప్పుడు ఇక్కడ మనం ఉదాహరణగా తీసుకున్నట్లయితే మిడతలు అనేటువంటి చిన్న చిన్న క్రిములు కొన్ని వెలుతురికి అట్రాక్ట్ అవుతాయి అని చెప్తారు. ఆ వెలుతురికి అట్రాక్ట్ అయ్యి ఎక్కడ వెలుతురు కనిపిస్తుంటే అక్కడికి వెళ్తూ ఉంటాయి. అక్కడ అది మంట అయినట్లయితే వెళ్ళి ఆ మంటలో పడేవి నశించిపోవడం, మసైపోవడం, భస్మం అవ్వడం జరుగుతూ ఉంటుంది. సో కాబట్టి ఆ విధంగా ఆ ఇంద్రియ ఏదైతే ఉందో దాన్ని నియంత్రణ చేసుకోలేకపోయినట్లయితే అవి దానిలో అంటే అవి దుఃఖాన్ని కలగజేసుకుంటాయి అని చెప్తారు. అలాగే చెవులు కూడా మన ఇంద్రియ విషయాల్లో కళ్ళు ఏ విధంగా అయితే అలాగే చెవులు కూడా కొన్ని కొన్ని విషయాలకి అట్రాక్ట్ అవుతూ ఉంటాయి అని చెప్తాం. వాటిని మనం నియంత్రించుకోకుండా ఉన్నట్లయితే అది కూడా దుఃఖ కారణం అవుతుంది అని చెప్తారు. ఇక్కడ ఈ జింక ఒక రకమైనటువంటి శబ్దాలకు అది అట్రాక్ట్ అవుతూ ఉంటుంది అని చెప్తారు. సో దాన్ని పట్టుకోవాలనుకున్నటువంటి వేటగాడు వల పెట్టి మధ్యలో అవతల అది అట్రాక్ట్ అయ్యే విధంగా శబ్దాలను అక్కడ కలగజేస్తూ ఉంటుంటారు. ఆ శబ్దాలకు అట్రాక్ట్ అయినటువంటి అది అటు వెళ్తూ పోయి వలలో చిక్కుకోవడం జరుగుతూ ఉంటుంటుంది. సో ఆ విధంగా ఆ ఇంద్రియ విషయం ఏదైతే ఉందో అది దుఃఖ హేతువు అవుతుంది. అలాగే నాలుక, ఇక్కడ దీనికి ఆ ఇంద్రియ విషయానికి అతిగా ఆకర్షితమయ్యేటువంటి చేపలు నీటిలో తన చుట్టూ ఎంతో ఆహారం ఉంటుంది, వాటిని తీసుకుంటాయి. కానీ బయట నుంచి ఏదైనా పడగానే వెళ్ళి దాన్ని గుట్టుకుని మింగడానికి ప్రయత్నం చేస్తూ ఉంటుంది. దాన్ని బేస్ చేసుకొని ఆ చేపలు పట్టేటువంటి వాళ్ళు గాలం ఉంటుంది ఒకటి, దానికి ఆహార పదార్థాన్ని పెట్టి నీటిలో వేస్తారు. వేయగానే ఏదో ఆహారం వచ్చింది అని చెప్పేసి పోయి ఆ చేప వెళ్ళి గుట్టుకుని మింగుతుంది. మింగగానే అది ఆ గాలానికి చిక్కుతుంది. సో ఆ విధంగా అది దాని యొక్క నాలుక, జిహ్వ అది దుఃఖహేతువు అవుతుంది. అలాగే నాసిక, మన ముక్కులు వాసనకి ఈ కొన్ని కీటకాలు ఆ మకరంద దాని యొక్క వాసనకి అట్రాక్ట్ అవుతూ ఉంటాయి. ఫ్లవర్స్కి అట్రాక్ట్ అయ్యి వెళ్ళి దానిపైన వాలుతూ ఉంటాయి. ఆ వాసనగా అక్కడికి వెళ్ళి వాలగానే అది దాని యొక్క రేకులను ముడుచుకుంటుంది. ఆ విధంగా అది దుఃఖహేతువుగా మరణించడం జరుగుతూ ఉంటుంది. ఇక చర్మస్పర్శకి అతిగా అట్రాక్ట్ అయ్యేటువంటి దానికి ఉదాహరణగా ఏనుగును తీసుకుంటారు. ఇది ఆ ఏనుగు చర్మస్పర్శకి బాగా అట్రాక్ట్ అవుతుంది అని చెప్తారు. దాన్ని బేస్ చేసుకొని ఆ మదించినటువంటి ఏనుగులను అడవిలో ఉండేటువంటి వాటిని పట్టుకోవడానికి ఆడ ఏనుగులకు ట్రైనింగ్ ఇచ్చి వాటి దగ్గరికి పంపించి మళ్ళీ అవి తిరిగి తీసుకొస్తూ ఉంటుంటుంది. ఆ తీసుకొచ్చేటప్పుడు దారిలో కొన్ని గుంటలు తీసి దానిపైన ఆకులు కొమ్మలు పరుస్తారు. పరచడం ద్వారా అది ఆ ఆడ ఏనుగునే చూసుకుంటూ వచ్చేసి ఆ గుంటలలో పడుతుంది. దాన్ని కొన్ని రోజులు ఆడ ఆహారం ఇవ్వకుండా ఉంచి అది కొంచెం నశించిపోయి, అంటే కృషించిన తర్వాత, నీరసపడిన తర్వాత దాన్ని తీసి మళ్ళీ దానికి ట్రైనింగ్ ఇచ్చి పనికి ఉపయోగం. ఆ విధంగా కొన్ని దుఃఖ హేతువులు అవుతాయి ఈ ఇంద్రియ విషయాలు అని మనం తెలుసుకోవచ్చు. సో ఇంకా ఆయన చెప్తున్నారు, సంశయాలన్నింటినీ కూడా తొలగించుకొని మనో నిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగినటువంటి ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారం, అంటే ఆ భగవంతుణ్ణి వారు పొందగలుగుతారు అని తెలియచేస్తున్నారు. సో ఎవరైతే వారిలో ఉండేటువంటి ఆ సంశయాలన్నింటినీ తొలగించుకొని మనస్సుని నిగ్రహించుకొని అన్ని జీవులకు మేలు చేయడంలో, అన్ని జీవులలో కూడా పరమాత్ముని దర్శించగలిగి వాటికి మేలు చేయడంలో ఆ ఆసక్తిని కలిగి ఉన్నటువంటి ఋషులు వారు ఆ బంధాలన్నింటినీ కూడా తొలగించుకొని ఆ భగవంతుణ్ణి పొందగలుగుతారు అని తెలియజేస్తున్నారు. సో ఇంకా చెప్తున్నారు, కామ క్రోధ వియుక్తానాం యతీనాం యత చేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. కామ క్రోధముల నుండి విడిబడిన వారును
ఆత్మదర్శులను, ఆత్మ సంయమము కలిగిన వారును, సంపూర్ణత్వము కొరకు నిరంతరము యత్నించువారును అగు మహాత్ములు నిశ్చయంగా అచిరకాలంలోనే బ్రహ్మ నిర్వాణమును పొందుదురు. అంటే బ్రహ్మ సాక్షాత్కారం, ఆ భగవంతుడిని చేరుకుంటారు అని చెప్తున్నారు. సో కాబట్టి ఎవరైతే ఆ కోరికలను, కోపాన్ని వదిలివేసుకున్నటువంటి వారు, ఆత్మని ఎరుగగలిగిన, ఆత్మ సంయమం చేయగలిగినటువంటి వారు, అలాగే సంపూర్ణం కొరకు నిరంతరం కూడా, సంపూర్ణత్వం కొరకు ఆ భగవంతుని యొక్క తత్వాన్ని తెలుసుకోవడానికి నిరంతరము ప్రయత్నించేటువంటి మహాత్ములు తక్కువ కాలంలోనే వారు ఆ బ్రహ్మ నిర్వాణమును పొందుతారు అని తెలియచేస్తూ ఉన్నారు. సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. భోక్తారం యజ్ఞ తపసాం సర్వలోకమహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో ఆయన చెప్తూ ఉన్నారు, నన్ను అంటే ఆ భగవంతుడైనటువంటి ఆ కృష్ణ భగవానుల వారిని సమస్త యజ్ఞాలకును, తపస్సులకును భోక్త అని, సమస్త లోకముల దేవతలకు అధిపతిని అని, సర్వ ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకొనిన పిదప నా భక్తుడు శాంతిని పొందుతారు. మరి ఎవరు శాంతిని పొందగలుగుతారు అనేటువంటి దానికి కృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నారు. భోక్తారం యజ్ఞ తపసాం అంటున్నారు. అంటే అన్ని యజ్ఞాలకు ఆయనే, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారే భోక్త అని ఎవరైతే తెలుసుకోగలుగుతారో, సర్వలోక మహేశ్వరం, సమస్త లోకములలో ఉండేటువంటి దేవతలకు అందరికీ కూడా ఆయనే అధిపతి అని ఎరిగినటువంటి వారు, సుహృదం సర్వభూతానాం, అన్ని అంటే ఆ సర్వ ప్రాణులకు శ్రేయోభిలాషి, ఆయనే శ్రేయోభిలాషి అని, ఆయనే మంచి మిత్రుడు, నిజమైనటువంటి మిత్రుడు, అన్ని జీవులకు ఆయనే అని ఎవరైతే తెలుసుకుంటారో, జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో అటువంటి ఆయన యొక్క భక్తులు శాంతిని పొందగలుగుతారు అని చెప్తున్నారు. అంటే ఈ మాయా బంధనాల నుండి విడిపడినటువంటి వారు సంపూర్ణమైనటువంటి జ్ఞానము ద్వారా ఆ భగవంతుడే, ఆయనే, ఆ భగవంతుడే అన్నిటికీ కూడా మూలము అని, సర్వలోక మహేశ్వరం, ఆయనే మొత్తం నియంత్రికుడు అని తెలుసుకోగలిగిన, ఈ లోకాలన్నింటినీ కూడా నియంత్రించేటువంటి వాడు ఆ భగవంతుడే అని తెలుసుకోగలిగి, అన్ని లోకాలలో ఉండేటువంటి దేవతలకు అన్నిటికీ కూడా ఆయనే అధిపతి అని ఎవరైతే తెలుసుకుంటున్నారో, అలాగే ఈ సృష్టిలో ఉండేటువంటి సుహృదం సర్వభూతానాం అంటున్నాం, ఆ జీవులన్నింటికీ కూడా నిజమైనటువంటి స్నేహితుడు ఆ భగవంతుడు అని ఎవరైతే తెలుసుకోగలుగుతూ ఉన్నారో, అలా తెలుసుకున్నటువంటి వాళ్ళు శాంతిని పొందుతూ ఉన్నారు అని చెప్తున్నారు. సో అది శాంతి ఫార్ములా, శాంతిని పొందడం. సో ఎవరు శాంతిని పొందగలుగుతారంటే, ఆ కృష్ణ ఇస్ ద సుప్రీం ఎంజాయర్, ఆ భగవంతుడే, ఆ కృష్ణ భగవానుల వారే అన్నిటికీ భోక్త ఆయనే అని తెలుసుకోగలిగినటువంటి వారు. కృష్ణ ఇస్ ద సుప్రీం కంట్రోలర్, ఆయనే సర్వ నియంత్రకుడు అని తెలుసుకున్నటువంటి వారు. కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్, ఆ భగవంతుడు కృష్ణుడే మనందరికీ కూడా సుహృదమైనటువంటి నిజమైనటువంటి స్నేహితుడు అని ఎవరైతే తెలుసుకోగలుగుతారో వారు శాంతిని పొందుతున్నారు అని చెప్తున్నారు. హరే కృష్ణ జపించండి అందరూ కూడా ఒకసారి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణం వందే జగద్గురుం. హరే కృష్ణ అండి అందరికీ. శ్రీకాంత్ ప్రభుజీ అన్మ్యూట్ చేసుకోండి. ప్రభుజీ హలో, చెప్పండి ప్రభుజీ, వినిపిస్తుంది. ప్రభుజీ కామక్రోధ మదమాత్సర్యాల గురించి కొంచెం వివరించగలరా?
మాతాజీ అన్మ్యూట్ చేసుకోండి. ప్రభుజీ మాతాజీ ప్రభుజీ కొంచెం స్ట్రక్ అయినట్టుంది, నెట్ సిగ్నల్ ప్రాబ్లం అని. వెయిట్ చేయండి ఒక్క నిమిషం ఒకసారి. మాతాజీ, సూర్యకుమార్ మాతాజీ, మాతాజీ మీకు హోస్ట్ వచ్చింది కానీ నా నేమ్ మీద క్లిక్ చేసి మేక్ కో హోస్ట్ అని ఉంటది, చేయండి మాతాజీ. చేశాను ప్రభు. మాతాజీ లేదు, రాలేదు మాతాజీ. వచ్చిందా? ఓకే ఓకే మాతాజీ. సరే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, మీది స్టక్ అయింది ప్రభుజీ. స్టక్ రీస్టార్ ఏదో ల్యాప్టాప్ ఆగిపోయింది, మొబైల్ నుంచి వచ్చాను. అడగమనండి మాతాజీ, హ్యాండ్ ఇవ్వండి వాళ్ళకి. శ్రీకాంత్ ప్రభుజీ అన్మ్యూట్ చేసుకోండి. ప్రభుజీ లైవ్ అలాగే ఉంది ప్రభుజీ. అవునా మాతాజీ, ఒక్క నిమిషం.